तेलंगाना एक सपना था, तेलंगाना ఒక స్వప్నం, తెలంగాణ ఒక స్వప్నంగా ఉండేది. గరీబో కా సప్నా, కిసానో కా సప్నా, మజ్దూరో కా సప్నా, కమ్జోర్ లోగో కా సప్నా. నిరుపేదలకి, రైతులకి, అందరికి తెలంగాణ రాష్ట్రం ఒక స్వప్నంగా, ఒక కలగా ఉండేది. ఆర్ 9 సాల్ కే లియే టిఆర్ఎస్ నే ఇస్ సప్నే కో కుచల్నే కా కామ్ కియా. 9 ఏళ్ల పాటు టిఆర్ఎస్ ప్రభుత్వం ఈ కళని ధ్వంసం చేసింది, నాశనం చేసింది. ఆపనే కోయ్ సప్నా దేఖా థా ఔర్ టిఆర్ఎస్ నే కుచ్ ఔర్ కర్ డాలా. మీ కళ ఒకడు ఉండే, టిఆర్ఎస్ పార్టీ దానికి వ్యతిరేకంగా చేసింది. ఔర్ అబ్ టిఆర్ఎస్ పార్టీ నే అప్నా నామ్ బదల్ దియా. ఇప్పుడు టిఆర్ఎస్ పార్టీ వాళ్ళ పేరే మార్చుకున్నారు. నయా నామ్ లాయ్ హే బిఆర్ఎస్. టిఆర్ఎస్ కి కొత్త పేరు బిఆర్ఎస్, मतलब बीजेपी रिश्तेदार समिति. बीआरएस अंटे बीजेपी रिश्तेदार समिति, बीजेपी की बंधुल पार्टी. चीफ मिनिस्टर सोचते हैं कि वो तेलंगाना के राजा हैं. मुख्यमंत्री केसीआर तेलंगाना के राजु का भाविस्तुटाडु. कि तेलंगाना उनकी जागीर है, उनकी है. तेलंगाना ने जागीर अनुकुटाडु. जो जमीन इंदिरा अम्मा ने और कांग्रेस पार्टी ने दलितों को, आदिवासियों को, गरीब लोगों को दी, वो जमीन टीआरएस वापस ले रहा है. इंदिरा गांधी गारु कांग्रेस पार्टी निरुपेदलकु, दलितलकु, आदिवासियलकु इच्चिन भूमुलनु केसीआर लाक्कुंटुन्नाडु, निरुपेदल भूमुलु लाक्कुंटुन्नाडु. मैं आपको कह रहा हूं, आपने ये सवाल भारत जोड़ो यात्रा में भी उठाया था. भूमल विषय भारत जोड़ो यात्रा ना दृष्टि तीसुकोच्चिंरु. ये जमीन चीफ मिनिस्टर की नहीं है, ये जमीन आपकी है. ये भूमलु मुख्यमंत्री भी कावु, ये भूमलु मी भी. ये आपका हक है और ये जमीन जो आपकी है वो कांग्रेस पार्टी आपके हवाले करेगी. ये भूमलु मी हक्कु, कांग्रेस पार्टी ये भूमलु की मीकु हक्कु कल्पिंचिंदनि चेप्पि मनविस्तानु. भ्रष्टाचार में आपके चीफ मिनिस्टर ने कोई कमी नहीं छोड़ी. अविनीतिलो मुख्यमंत्री एदी चाला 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 अविनीति तोसुकुन्नाडु. कलेश्वरम प्रोजेक्ट में 1,00,000 करोड़ रुपए उन्होंने लिया, छीना. कालेश्वरम प्रोजेक्ट लो 1,00,000 करोड़ रुपए लो अवनीति जरगिंदी. धरनी पोर्टल के बारे में आपने मुझे भारत जोड़ो यात्रा के समय समझाया. धरनी विषय, धरनी भूमल विषय नेनु भारत जोड़ो यात्रा చేసినప్పుడు మీరందరూ నాకు చెప్పారు कि चीफ मिनिस्टर आपकी जमीन किस प्रकार से छीनते हैं. धरनी द्वारा मुख्यमंत्री ये विधंगा भूमुलु दोचुकुंटुन्नाडो मीरु नाकु चेप्पारु. मिशन काकटिया में उन्हें जबरदस्त भ्रष्टाचार किया. मिशन भगीरथलो वेल कोट्लु दोचुकुन्नारु. समाज के हर सेक्टर को, हर सेक्टर से उन्होंने कुछ ना कुछ चोरी किया है. समाजंलो अन्नी रंगाल नुंची मुख्यमंत्री केसीआर गारु दोचुकुन्नारु. किसानों से, दलितों से, आदिवासियों से, युवाओं से, सबसे आपके चीफ मिनिस्टर ने धन छीना है. రైతుల నుంచి, దళితుల నుంచి, ఆదివాసుల నుంచి, సమాజంలో అన్ని వర్గాల నుంచి కూడా ముఖ్యమంత్రి కేసీఆర్ గారు దోచుకున్నాడు. हमने पार्लियामेंट में बीजेपी के खिलाफ हम खड़े हुए. भैया बात कर रहा हूं. पार्लियामेंट में कांग्रेस पार्टी बीजेपी के खिलाफ खड़ी रही. पार्लियामेंट लो कांग्रेस पार्टी बीजेपी की వ్యతిరేకంగా పోరాడుతుంది. मगर टीआरएस और आपके चीफ मिनिस्टर ने बीजेपी की बी टीम का काम किया. पार्लियामेंट लो मी मुख्यमंत्री टीआरएस पार्टी बीजेपी की बी
बी टीम का पंजे सिंरु। जब हमने किसान बिल का मुद्दा उठाया तो पार्लियामेंट में टीआरएस ने बीजेपी की पूरी मदद की। రైతుల బిల్లు ఫార్మర్స్ బిల్లు పార్లమెంట్ లో కాంగ్రెస్ పార్టీ వ్యతిరేకించింది, టిఆర్ఎస్ పార్టీ బీజేపీకి మద్దతు పలికింది। జో బి నరేంద్ర మోదీ జీ చాతే హై ఆప్కే చీఫ్ మినిస్టర్ ఉన్కే లే కర్ దేతే హై। నరేంద్ర మోదీ గారు ఏ నిర్ణయం తీసుకున్నా మీ ముఖ్యమంత్రి కేసీఆర్ దానికి సమర్థిస్తున్నాడు। క్యూకి నరేంద్ర మోదీ కే హాత్ మే ఆప్కే చీఫ్ మినిస్టర్ కా రిమోట్ కంట్రోల్ హై। ఎందుకంటే కేసీఆర్ ఒక రిమోట్ కంట్రోల్ ప్రధానమంత్రి నరేంద్ర మోదీ చేతుల్లో ఉంది కాబట్టి। కాంగ్రెస్ పార్టీనే पहले వరంగల్ మే రాయతు డిక్లరేషన్ కియా। రాయతు డిక్లరేషన్ కాంగ్రెస్ పార్టీ వరంగల్ లో రైతు డిక్లరేషన్ ప్రకటించింది। उसके बाद హైదరాబాద్ మే యూత్ డిక్లరేషన్ కియా। దాని తర్వాత हैदराबाद लो यूथ डिक्लेरेशन प्रकटించిండు। और आज एक आपके लिए एक ऐतिहासिक कदम उठा रहे हैं। ఇది ఒక చారిత్రాత్మక ముందడుగు అని చెప్పి మనం చేస్తున్నాను। చేయుత వైదా చేయుత చేయుత 4000 रुपए हर महीने सीनियर सिटीजंस विधवाओं के लिए पेंशन 4000। ఒక చాలా చారిత్రాత్మక విషయం నేను ప్రకటిస్తున్నా, పెద్దలకి విధవలకి వయసులో పెద్ద మనుషులకి పెన్షన్ 4000 రూపాయలు ప్రకటిస్తున్నాను। ఏ ఏ ఒక కదమ్ హై గరీబో కి మదద్ కర్నే కా। ఇది నిరుపేదలకి సహాయం చేయడానికి మరో ముందడుగు। ఆర్ దూసరీ బాత్ జో పోడు జమీన్ హై పోడు ల్యాండ్ वो हम आदिवासी भाइयों को देंगे। मैं వచ్చిన తర్వాత ఆదివాసులకు పోడు భూములు మొత్తం కూడా ఇవ్వడం జరుగుతుంది। कुछ महीने पहले हम कर्नाटक में चुनाव लड़े। కొన్ని నెలల క్రితం కర్ణాటకలో ఎలక్షన్ జరిగినాయి। उधर भी एक भ్రష్ట सरकार थी। అక్కడ కూడా ఒక అవినీతి ప్రభుత్వం ఉండింది। गरीब विरोधी सरकार थी। నిరుపేదల వ్యతిరేక ప్రభుత్వం అది। कांग्रेस पार्टी ने उस सरकार को परे कर दिया, हरा दिया। కర్ణాటకలో कांग्रेस पार्टी ఒక అవినీతి ప్రభుత్వాన్ని ఓడగొట్టింది। कांग्रेस पार्टी के साथ कर्नाटक में कर्नाटक का हर गरीब व्यक्ति खड़ा हो गया। కర్ణాటకలో कांग्रेस पार्टी तो सहा कांग्रेस पार्टी की तोड़ प्रति कुटुंब निलबट्टदी। एक तरफ बीजेपी और उनके अरबपति, ओके साइड बीजेपी फैसल उन्नोलंदर ओके साइड, और दूसरी तरफ कर्नाटक के किसान मजदूर दलित आदिवासी छोटे दुकानदार माइनॉरिटीज पिछड़े लोग सब एक साथ खड़े हो गए। वेरे तरफ कर्नाटक రైతులు కూలీలు దళితులు ఆదివాసీలు చిన్న వ్యాపారులు అందరూ కూడా ఒక పక్షాన నిలబడ్డారు। और वैसे ही తెలంగాణ में होने जा रहा है। తెలంగాణ లో కూడా ఇదే విధంగా జరగబోతోంది। एक तरफ आपके चीफ मिनिस्टर उनका परिवार और उनके 10-15 अरबपति मित्र, ఒక పక్షాన ముఖ్యమంత్రి ఆయన కుటుంబ సభ్యులు వాళ్ళ వ్యాపారవేత్తలు కాంట్రాక్టర్ల దోస్తులు, और दूसरी तरफ తెలంగాణ के सब गरीब लोग दलित आदिवासी पिछड़े माइनॉरिटीज छोटे दुकानदार किसान मजदूर। మరో పక్షాన రైతులు దళితులు ఆదివాసీలు మహిళలు చిన్న వ్యాపారాలు కేసీఆర్ అని కుటుంబానికి వ్యతిరేకంగా నిలబడ్డారు। ఇసిలియే తెలంగాణ మే బి వోహీ హోనే జా రహా హై జో కర్ణాటక మే హువా। తెలంగాణ లో కూడా కర్ణాటక లో ఏం జరిగిందో అదే జరుగుతది। పహలే కహ రహే థే కి తెలంగాణ మే
టిఆర్ఎస్ కాంగ్రెస్ ఆర్ బీజేపీ కే బీచ్ మే లడాయి హై ముందంటుంటది తెలంగాణలో ముక్కోనవ పోటీ టిఆర్ఎస్ కాంగ్రెస్ బీజేపీ ముక్కోన పోటీ అని అంటుంటిరి ఇదరకు తెలంగాణ మే బీజేపీ నహి బచి ఖతం హో గయి తెలంగాణలో బీజేపీ ఖతం అయిపోయింది ఉన్కో పతా నీ లగా ఏమైందో తెలదు గానీ తెలంగాణలో బీజేపీ అడ్రస్ లేకుండా పోయింది జైసే హైవే పే గాడీ చల్తీ హై ఔర్ చారో టైర్ పంచర్ హో గయి ఒక కార్ నడుస్తూ నాలుగు టైర్లు పంచర్ అయినట్టుగా బీజేపీ పనైపోయింది అబ్ తెలంగాణ మే కాంగ్రెస్ పార్టీ ఆర్ బీజేపీ కి బి టీమ్ కే బీచ్ మే లడాయి హై ఇప్పుడు తెలంగాణలో కాంగ్రెస్ పార్టీకి బీజేపీకి బి టీమ్ అయిన బీఆర్ఎస్ ఈ రెండు మధ్యలో పోటీ ఉంది ఆర్ జైసే హమ్నే కర్ణాటక మే బీజేపీ కో హరాయా వైసే హీ హమ్ యహాన్ తెలంగాణ మే బీజేపీ కి బి టీమ్ కో హరానే జా రహే కర్ణాటకలో ఏ విధంగా అయితే మనం బీజేపీని ఓడించినామో తెలంగాణలో బీజేపీ బి టీమ్ బీఆర్ఎస్ ని ఓడించబోతున్నాము దేఖియే విపక్ష్ కి మీటింగ్ హుయి ఢిల్లీ మే విపక్ష్ కి మీటింగ్ హుయి ఢిల్లీలో ప్రతిపక్ష పార్టీల మీటింగ్ అయింది ఆర్ విపక్ష్ కే నేతాఓ నే కహా కి కాంగ్రెస్ పార్టీ మీటింగ్ మే టిఆర్ఎస్ కో బులానా హై ఆ మీటింగ్ లో ప్రతిపక్ష పార్టీల మీటింగ్ లో ప్రతిపక్ష పార్టీలు కాంగ్రెస్ ని టిఆర్ఎస్ ని పిలవమని చెప్పాయి హమ్నే విపక్ష్ కో సాఫ్ కహ దియా కి అగర్ టిఆర్ఎస్ ఇస్ మీటింగ్ మే ఆయేగీ తో కాంగ్రెస్ పార్టీ ఇస్ మీటింగ్ మే నహి ఆయేగీ మేము చాలా స్పష్టంగా చెప్పినాము ప్రతిపక్ష పార్టీలన్నిటికి టిఆర్ఎస్ పార్టీ వస్తే కాంగ్రెస్ పార్టీ హాజరు కాదు అని హమ్నే కహా కి టిఆర్ఎస్ బీజేపీ కి బి టీమ్ హై హమ్ ఉస్కే సాథ్ నహి బైఠేంగే హమ్ ఉస్కో తెలంగాణ సే హటాయేంగే మేము స్పష్టంగా చెప్పినాము టిఆర్ఎస్ తోటి మేము కూర్చోము టిఆర్ఎస్ బీజేపీ బి టీము మేము తెలంగాణ నుంచి టిఆర్ఎస్ పార్టీని ఓడిస్తాము బీజేపీ కి బి టీమ్ సే హమ్ సమ్జోతా కభీ నహి కర్ సక్తే బీజేపీ బి టీమ్ తోని ఎప్పుడు కూడా కాంగ్రెస్ పార్టీ ఏ ఒప్పందం ఉండదు మే ఏక్ ఔర్ బాత్ కహనా చాతా హూ బహుత్ సారే ఐసే లోగ్ హై జో పెహలే కాంగ్రెస్ పార్టీ కో చోడ్ గయే ముందు చాలా మంది కాంగ్రెస్ పార్టీని వదిలిపెట్టి పోయేవారు ఉన్నారు మే ఆప్కో భీ మెసేజ్ దేనా చాతా హూ నేను మీ అందరికి ఒక మెసేజ్ ఇస్తున్నాను ఆప్కే లియే హమారే దర్వాజే ఖులే హై మీ కోసం మా దర్వాజలు ఎప్పుడు కూడా తెరిచి ఉన్నాయి జో భీ కాంగ్రెస్ పార్టీ కే విచార్ధారా కా ఆద్మీ హై ఉస్కే లియే హమారే దర్వాజే ఖులే హై కాంగ్రెస్ పార్టీ ఆలోచన విధానం ఐడియాలజీ యాక్సెప్టబుల్ అయితే ఎవరికైనా కాంగ్రెస్ పార్టీ దర్వాజలు తెరిచి ఉన్నాయి జో బీజేపీ ఆర్ టిఆర్ఎస్ కే విచార్ధారా కా ఆద్మీ హై ఉస్సే హమారా కోయి లేనా దేనా నహి బీజేపీ టిఆర్ఎస్ పార్టీల ఆలోచన విధానం ఐడియాలజీ ఉంటే మాకు వాళ్ళతో ఎటువంటి సంబంధం లేదు ఆర్ తెలంగాణ కో ఏక్ ఔర్ బాత్ సమజ్ని చాయియే తెలంగాణ కే యువాఓ కో ఏక్ ఔర్ బాత్ సమజ్ని చాయియే తెలంగాణ యువకులకి ఇంకొక విషయం అర్థం కావాలి జో కేసీఆర్ జీ నే భ్రష్టాచార్ కియా ఉస్కే కారణ నరేంద్ర మోదీ కా దబావ్ ఉన్ పర్ హై కేసీఆర్ అవినీతికి కారణం నరేంద్ర మోదీ గారి బ్లెస్సింగ్ ఉండడం నరేంద్ర మోదీ గారు పట్టించుకోపోవడం అని మనం చేస్తాను లికర్ స్కామ్ మే జో భ్రష్టాచార్ కియా వో సబ్ ఏజెన్సీస్ కో మాలూమ్ హై కేసీఆర్ ఏమేం స్కాములు చేసిండో నరేంద్ర మోదీ ఏజెన్సీలకు తెలుసు ఇసిలియే మేనే కహా కి టిఆర్ఎస్ బీజేపీ కి బి టీమ్ హై అందుకోసమే బీఆర్ఎస్ బీజేపీకి బి టీము ఆర్ ఉన్నోనే యే బాత్ మాన్ లీ వాళ్ళు ఒప్పుకున్నారు ఇది ఆర్ అప్నా నామ్ బదల్ దియా వాళ్ళు అందుకోసమే టిఆర్ఎస్ నుంచి బీఆర్ఎస్ అయిపోయినరు బీఆర్ఎస్ కా మత్లబ్ బీజేపీ రిష్తేదార్ సమితి బీఆర్ఎస్ అంటే బీజేపీ రిష్తేదార్ సమితి అంటే
बीजेपी बंधुल पार्टी और इनको हम यहाँ से हरा के दिखाएंगे। मैं तपन सरिगा बीआरएस ने तेलंगाना लो ओडिस्तामु। कांग्रेस पार्टी के कार्यकर्ताओं से कहना चाहता हूँ, आप हमारी रीढ़ की हड्डी हो। कांग्रेस कार्यकर्ता की నేను సభాముఖి తెలియజేస్తున్నారు, మీరు మా వెన్నుముక ఆర్ ఆప్ టిఆర్ఎస్ కో బహుత్ ఆసానీ సే హరా సక్తే హో। మీరు టిఆర్ఎస్ పార్టీని చాలా సునాయసంగా ఓడించగలుగుతారు। ఆప్ మే ఇత్నీ శక్తి హై, ఆప్నే కర్ణాటక మే అప్నీ శక్తి దిఖాయి, అబ్ యహా తెలంగాణ మే అప్నీ శక్తి దిఖాఓ। కర్ణాటకలో ఏ విధంగా కాంగ్రెస్ కార్యకర్తలు బీజేపీని ఓడించిన్రో, తెలంగాణలో కూడా మీ శక్తి చూపెట్టి టిఆర్ఎస్ ని ఓడించాలి। दिल से आपका धन्यवाद। मनस्फूर्ति का मैं धन्यवाद చేస్తున్నాను, కృతజ్ఞతలు। और एक बार फिर आपने इतना प्यार दिया, यात्रा के समय इतना प्यार दिया, इसके लिए दिल से धन्यवाद। మీరు ఇంతో ప్రేమించినరు, మనస్ఫూర్తిగా మిమ్మల్ని ధన్యవాద చేస్తున్నాను। बीजेपी का काम नफरत फैलाना, कांग्रेस पार्टी का काम मोहब्बत फैलाना। बीजेपी पनी సమాజంలో విద్వేషం ద్వేషం పెంచడము। जैसे मैंने यात्रा में कहा था, नफरत के बाजार में मोहब्बत की दुकान खोलनी है। నేను యాత్రలో చెప్పినట్టుగా విద్వేషం ఉన్న మార్కెట్ లో ప్రేమ అభిమానం ఉన్న దుకాణంకు తెరిచినము। నమస్కార్, జై హింద్। నమస్కార్, జై హింద్।